On the weekend, hold any campaign of Vigun Subai, Tuni I covered in Hile, Churchanpur District Sungadinga Alian Pen Huga Dam. Yai, Dam in Gele Saktam Pienea, Akilam Kum, Google Search Kabola Ile, 1983 in Anakilama, 2002 in Akizawahi. Yai, a budget estimate Kaida Ile, a budget estimate Ka, construction cost Ka. Indian rupees in 2.5 billion billions ni ile 2.5 aya yai sum taum het lo ki bol kha a main project electricity generating ki cha electric ki generate ke hi kanal tanala tui pai sak ding lo ho na ding chi hiya kanal ken khat tui pai ngai lo jan ki fu aleum ta a pai sun sun tele effective thei tak tak lo hile kilo ma hi yai e tui thak dang tana tui ki khol damin a area cover zara hi le 230 meters meters zani le som thum tak a cover a asan dan hi le 38 meters sahi yai dam asan dan hi meter som thum le gyar a hi a alam dang ma ma khat yai dam electric generate ke a lo ho na le ki jang hoi the ke a tui nek na ngor le lam ka mi teng teng hoita supply zo di na pin full time in hoita gina supply the ke ya kal khara thum ve kal khara ni ve bang hiya i ma le tu kum in hi tu kum kya i lawin monsoon gwa tui kya kse na boy gi ye hi why jan Hornbill cable network tin lam ka viewers tel lam ka mi pite the the ding in yai ka a technicalities banga boy na amuna bang tui bang chikla ga chi ya yai ka din na muna hi le kanala pat tui kilag na hiya yai kha yai khu ga dam awma kanal yai apat angkla yai kha a reservoir chi di ya atui khol na hi yai kha yai a hak sam na tung chu bang yam chi le monsoon season cha tui filter ngai tui nin the lua ya kum dang teng sang to kum tui nak pinani na yai filter na din ha yai a machine li ki ko ya machine li ten tanki nga top to wa yai ka kok to na tu na machine te bang chibang machine hi ami ve ending a hi tu lai ta ga lam ka mi te hak sat na bang ji ga tuinin lut gi ga machine bang za ki janga bang chi filter a imit nge ai mu the na ding na amuna ve pai ding hi ya ye le pump house ngai ya lam ka mi pi te tui don na kha ya ya para ki top khe zela ya machine ni ai ya ya kha tu le tuina function ke ya technical problem bangya mi chile yai machine te kha asia chiang in lamka mechanics bowling ki mukeya imphal nga bapok jel nga hi department how to take ki hona ahak sat nau bangya mi chile maintenance fun aum ke ya tui ki khon man teng kha avegin revenue wa alut jela sarkara wai jagin sia na bang na ne chale me repairing lamka haksana challenge ne wile kilo ma hi yai pen kha tule tuina function a to tui top to hi yai kha aki on cha gin dan yai ka din namun hi le pump house room ni na hi a yai te kha tui suksia na dia bleaching powder hi a sunu le oma a machine even ding a hi yale tui pam na machine hi a hasak la pam to na ding a second machine hi hi room number 2 na ya ya hi le electric switch te on na ya
ปั๊มเฮาส์นี้เว้นขินตาวะเฮียทัดนายาปั๊มเฮาส์อันไว้ละมาปัดปั๊มนายาสุงบังสิบังยำมีพี่เต็มดีไอ้ตาลังดีเฮียเฮียเนี่ยปั๊มเฮาส์ number 3เฮียปั๊มนี่ออกมาเฮียที่เกลี่ canal a store อันอัปราปั๊มตัวน้ำวอลเดอร์ปั๊มตัวดิ้งไว้คิดฟิลเตอร์ดิ้งลำกาคิดสับไลดิ้งเฮียเฮียเจ้าลำกามีพี่เต็มที่สับไลดิ้งอ่ะที่บอกเตะเฮียอับานะฟิลเตอร์เฮาส์เป็นดีเฮียยายเลยลำคามีเตะตั้มอยนี่เที่ยวหูกระดานตุยบังชิกิพม่าบังชิกิฟิลเตอร์อะไรเอียอันไว้ละไม่เมชินไงยันตาวะยายมอลโดนฟักกัลโตกะฮีวะยายข้าสตอรี่ซะฮีแตงกิเลียนปีออกมายายอยากกิคอลินชินยายอยากปัดองไปสุกดิ้งนะยายหลวงแค่สุกดิ้งยายหลวงแค่สุกดิ้งนะฮะยายมันอ้วนเขียดสุกนะยายายอ้วนเขียดนักปะระยายองหลวงแค่สุกดีฮียายตุยก็อินาเต็งกี้มุนยาคิสเปรติเกลขาอันวายะเลงงอยหอยอักิโกยาวายน์ขาตุยเตฟิลเตอร์ฮีฮุกดามอะปรบเลมอะฮิเลมอนซุนไลเจนกว่าตุยหักแยกเจกินาตุยเสียงเราเฮียยายหุนเชนะบวยนาคิตัวกะฮีตุกุมินเลตุยสับไลดีพาร์ทเมนต์เตเกนดันอบวยข้างนั้นเสียก็ฮิเล่ยัยเลี้ยงอ้อยเด็กค่ะลักเหี้ยระสุขเสียงดีเงี้ยยัยค่ะอีเลี้ยงอ้อยสุขเสียงค่ะอันหักสเปนมาว่าจะกินตุยเสียงเทโลเฮียตุยนักหิหินตาตุยองเสียงนนปาตาดิ้งจีค่ะดีพาร์ทเมนต์เตอาประทุกิจดานะฮียัยลำเกี่ยวเราอินยัยละเล่อักบังมาอินเอามาเฮียัยเมชินบลัวเฮียอ่ะฟิลเตอร์นะเลี้ยงอ้อยเตี้ยดิมเชียอันนั้นมุดแค่เจลลิงตัวเฮียยายินตุยเสียงเท่านั้นดิ้งเมนเทนนะบลัวร์เฮยายาฮีโคกดามิโลปีเพนโอลัมคามิปีเตนอิเล็กทริกตูนินตันินคัลเลกเจเนเรตเกียตุยเนกดิงลัมคาโคจางาดิงเลอสัมไลโซเกียยายคาอัปปามาฮีอาอะกิฟิลเตอร์ซายายดานองลุดสุกาฮีอายาตุยยาลุดสุกาฮียายปัมติเกลฮีเลมัวลตุงอัปปัมเฮียตโตนาฮีอามัวลโดนอัปปัมเฮาส์เฮียยัยติเกลินมัวลตุงอัปปัมเฮียตโตเฮียยัยอัปปีกะหินายเกียฮียอัปปะรามัวลโดนอักิฟิลเตอร์สัปปัมโตนาเฮียยัยเมซินติเกลนาเฮียยัยคาปัมเฮาส์อันนี้นาอิตุนนาวเฮียตุนนาฟิแนลปัมเฮาส์จะไปดิยัยโปรเจกต์อดิเทลจอยเทนดีนยัยยะไซน์บอร์ดอดิเทลกิเกล่าแบล็กบอร์ดปัดคนอธิบายดีงะเฮียสิลตันตัมปีซิมเคดีงะยัยค่ะพอยมัวเนมโปรเจกต์อิมพรูฟเมนต์และอัปเกรดชั่นของวอเตอร์ซัพพลายฟอร์ชูร์ชันปูร์ทาวน์จอห์น3ฟันเด็ดบายนอร์ทิสคาวน์ซิลไวท์นัมเบอร์55 2K 55 dated 7/11/2013เซ็งซอนโกยัยค่ะอีบายฮาร์ดเวกุงไอเฮีย5,23.17 lakhs 523.17 lakh population benefits by 2031 99,427 heads chi mi sang ko le ko zali le somni le sagi te benefit ding hi cha yai za asum ki seng kha ni teng in running water lamka house to house a ki pezo ke ya twin sarkarin sum tampi lamka water supply ading on penona white kha website a check ding wa wine kha bang tanin ai upgrade jodiam chi kha officer tele department consult department te iho pi de wa he
ยายตัวเองเลือกเป็นอะไรเล็กฟิลเตอร์แค่สาตุลายลำกัดทุกที่สับไล่ยานักพินันนินมามาชินพูนว่ายายมุนาตัวนี้เด็ดสมนิลลีออกเทบาเอรินชูยายตัวคุณภาพคอมเพลนว่าดีงามแค่ยาตัวคุณภาพมาเช็คดีว่าเฮตุลายาคุกดันตัวบางเจ้าหนีน่าจีไอเล่ยายฟิลเตอร์น่าตัวน่ายากิลักแค่ทักยายายด้านนินเซนคุณภาพหอยมามาเลยสันตกฟิลเตอร์ยาสว่างตกฟิลเตอร์ยายายค่ะอ่ะฟิลเตอร์ทักนาดีอ่ะคิลักเฮียว่าอีจักส์ตุลายาหูกระตันตุยองเสียงเราฮีตุนกีฟิกตาองหอยมามาตัดดีงากินตาได้เฮียคดีน้ำมันนะฮีเร่มาสเตอร์รีเซิร์ฟเวอร์ 1.20 ml capacity กิจยา 1.20 million ดิ้งค่ะฮิซามายาเฮียจาร์อมนาเต็งกีค่ะลำกาคอมมิพีเต็น 24/7 กิคำขบมาบันดีงาเฮียกี่ไอเกียเฮียละมาเล่เต็งกีเลียนพี่อมลายเฮียยายครับบางจังหวะฟังชั่นอลสักเดียวลำกามีพีเต็นคำขบนาดิ่งเมชินบางจักเลยไงอีไปเตียวบางชิมพรูฟเดียวจีค่ะดีพาร์ตเมนต์เตียนปานนลาวเห็นละลำกาตุยกูกระดามตุยเอาไม่ไหลเสียลำกาเลยคังไงเกล็ดจีมีพีเต้เดชเงียบน่าเลยเดชสักไหนเฮอาการละมาเฮียมันดีเลยบางเจน่ายายเลยรีเซิร์ฟเวอร์เลียนมามาเฮียยายที่เกลค่ะฟิแนลสโตรจเฮียมาสเตอร์รีเซิร์ฟเวอร์ยายอาคิพาร์ตไปแบบไปสุกินลำกาคบีตุงาเฮลำกาคมีเตียดิ่งตุยฮีอากิได้มามาฮิมาเลอีเมชินอีวันจัตเตลเลอีเมนจ์เมนเทนดานุวายบานะอดีพาร์ตเมนเทนยายค่ะนักปีน้องไงไปมองเห็นละลำกาตุยกิสับไลกิได้มามาดิ่งปานนลาวเลจีฮีอีเดย์สักนาเลอิงเงาเฮยายรีเซิร์ฟเวอร์ 1.20 ml million liter ไอเดียมาบังไอเดียมคัดเฮกี้ยา ml อักชิมายายายรีเซิร์ฟเวอร์เลียนพีค่ะอะปรบเลมบังเฮียมิจิเล่ดาคาลทุมซุงยายาดิมซิตเซรักิโกอตุยค่ะคิคะอักยัดเซนดาคาลทุมซุงนับเบย์มองกะเฮดาคาลทุมเจ้าไปบัตุยลวงเฮียลำคามิพีเตนกิคำขบหล่อเฮอะปรบเลมบังเฮียมดีพาร์ตเมนต์คอนซัลเทลุงคำนายเล่คู่กระดามตุยตันวางหลักเชื่อสินเท็กซ์เต็งดิมินอิจัดดิเต็งจังเข็นลวนชิตากลวงค่ะคลอสเลอโอเปนอิเดย์ขบจัดเจ็ดละเทียตาลีตั้งเราตั้มปินตั้งเทียดิ้งหิเล็กหล่อมะยายอพัดมุขยาเทียจูยายรีเซิร์ฟเวอร์ตะเกลค่ะดาคาลทุมอาคังนะฮีวะว่าจังดาคาลทุมดาคาลกบินลำกามิพียายจะสับไล่โซโลฮีตัวมุขยาดานินยายไปเต็งค่ะอภัยบังไปตะเล่มิมอลเลเมนอัลลูกินคนเงียบเนี่ยอาเต็งกี้ค่ะอัลยันจะเชมดาคาลกุบยายที่เกลดาคาลกุบไปฮิเล่ดาคาลส้มนี่เลยได้เทดินอาเต็งกี้กิลัมเบล่าฮิเทียมชีบังค่ะตอนอัลยันเพียเฮียยายลัมก้าคอปีอีคอปีเนี่ยสนุกสุกนบนาดิ่งเล่เต็นนัตตาค่ะฮิเทนาดิ่งนี่ 24/7 ดาคาลส้มนี่เลยอีอินมุนะอีกิจเจนตุยเฮกพอดเทียนฮิคอปีซิมตาค่ะฮิปันดิ่งอ่ะตัวชุดไปเมนเทนเลยหอยโลตุยล้วนดันเลยเรกูลาริตี้อมโลอดีตพาร์ทเมนต์ลำเทนเลยหักสนาตั้มพีเฟสวะยายค่ะ politician เทเลยกำลังไกลเทเลยอดีตพาร์ทเมนต์เทนนั่นสตางค์ยังไงตัวเดียวว่าสิลป์ยมอกมามาขนาดนี้ลำกาดิสทริก second biggest district population survey เลยเจเนอรัลตั้งพี่เอรินอินมีจักรลักษณ์สมศักดิ์ percent บางตุยกิคำโลว่าเฮยายบางชนิดมุทเทวะลำกับบิสเนสหอยเป็นเทลักขันบางอย่างเช่นเดียไอการีตัดทุยสับไล่ฮีจัดทุ่มสร้างตอมจะเห็นเราดีไงฮีไว้เกลือใน drinking water ตัวไลน์ government budget ตั้มพีฮีมาเล่ privatize นับบ่มาบ่มยายตันลิตรบางใจเดียมาสมงางานเคลียร์นี่ขัดอินบ่มลีบ่มไงเลยวะฮีอินควอนตัมเดียวเต็นคู่กระดามทุยยายจะเอามาตุยทับปีขากตันเจนินอีบอลว่าฮิมาเล่ตุยโดนเสียงเราฮิมาเล่อาคิคำโจเกฮีกาลขัดินทุมเวยหูกระดานตุยไก่เตะค่ะอาหมพมามาอีวะยัยค่ะ unpredictability อาการเชียงเลสเชียงเราไว้จะ regularity เล่บ่ฮุนจังไก่เดียกิเกนเทโลยัยค่ะลำคามีพีเตเล่ PHE department เต็นนักพินปันลาวตุตันินเล่นักจะเชมันลาดิงเล่ยายดีพาร์ตเมนต์เลนขัดเต็นเคยเล่นเชียงินอีกำสวัสดิ์ทุกินิ่งจินน่าอมเห็นอีจิตเฮเจอร์นี่ลำก้าอีตักอีกำอีตักแต่อีปันเยงวะ
ตุนิตันเล็บอันที่ปานเมนเตปันลางในปากตามาว่าอิเล there is always room for improvement improve เทนดิ้งอามกีเยฮีตุนายชิกิเล่ government in 20 crore อาเซงโซนายัยขับติดตั้งไอซักไอเล่อีหินดันนักพยานเคลื่อนโจดิ้งอีกอนมีดมสังดิ้งอีข้อสักดันอีลิฟิงสแตนดาร์ดองสังสักดิ้งฮะตุยกี่ได้เราหน้าขอพี่อันว่ามีอมไงเกียตุยกี่ได้เราเองจินจันจะเอเคขังนิ่งเล่าหน้ามุนขอพี่อ่ะกี่อมลำกาเฮียยัย20 crore ไปเที่ยขัดดิปาร์ตเมนต์เละมินิสเตอร์ politician เทเละคอนซัลท์ดิปาร์ตเมนต์เองหอยตักมาไม่จังเวียนละกับอีน่าโต้หอนจังเวียนละลำกาขอพี่สุ่งอ่ะตุย 24/7 ดักกอลส้มยี่เลลีเละนิสกิสุ่งหลวงเด่นดิ้ง365หลวงเทดินปานนลมาบ่าวเลยชีฮอนบิลเคเบิลเน็ตวอลเลยลำคามีพีเตดูทศมาเฮียตัวเนี่ยมังไททูลเฮียคนรีพอร์ตน้ำมันเฮียเลยโฮกัดดัมรีเซิร์ฟเวอร์ตุยดอสับไลน์นะเฮียเฮียอีกสับไลน์น้ำมันอาชียงทาวเป็นนะเฮียเฮียแตงกินดังขัดออกมาเฮียเลยขัดออกมาสั่งละมาออกมาตัวนี้ลำคามีพีเตนโฮกัดดัมบังชีเฮียชีตัวนี้นัดตุ้งตังอ่ะอีดงกี้เสกว่าเฮียอีกฟิลเตอร์นะเด็กอันเสียงเราเสียกันตัวนายดิปันเมนเทนปันนักแต่ละเสียงถอยให้ยัยเกี่ยวหุ่นสโลวินตัวครอร์สมเนียงไปทักเด็กค่ะไปเอ็กซ์เทนดิ้งชีวะไปเอ็กซ์เทนนังเหลี่ยไปมาอันจังละสิลดังอันจังเกินละคาร์เลยนะไอเกลินสองลำนะห้องอันจังเกินละไอดิบังมาตั้งจังเราจริงจีมีพีเตงเงียนะเฮ้ออนบิลเคเบิลเน็ตเวิร์กด็อกเมนทรีตุนินยัยตระหนักตาเฮ้